안녕하세요. 디오 푸드 채널입니다. 예, 오늘은 여러분들이 다 좋아하실 거예요. 싫어하는 사람이 없을 것 같은 음식인데 치킨입니다. 치킨의 맥주, 치맥 한번 오랜만에 찾아왔습니다. 예, 서운흥인데요. 여기가 그 은평구에서 경기도로 넘어가는 경계선에 있는 곳입니다. 서운흥 장작치킨, 장작구이 치킨 한번 먹어보겠습니다. 머스타드 소스에 꿀같이 좀 설탕, 꿀 뭐 이렇게 넣어서 달게 만든 소스고요. 요거는 후추 소금 옆에는 소스가 맛있는데 겨자도 들어가 있네요. 네, 치킨 안에 찹쌀밥을 넣어가지고
배를 딱 걸러가지고 뒤로 딱 뒤집어 놨어요. 그래서 고기를 먹고 나면 이렇게 찹쌀밥이 나옵니다. 이것도 아주 쫀득쫀득하니 맛있습니다. 아주. 어디 한번. 대추도 있네요. 은행 뭐 이런 것들이, 밤도 들어있고요. 이런 것들이 들어있네요. 거기다 이게 살짝 눌어서 누룽지가 또 돼 있어요. 이것도 아주 별미입니다. 소리 들리시나요? 네, 바삭바삭하네요. 염지는 하지 않았어요. 요즘 치킨들이 다 염지를 하거든요. 그래야 뭐 살이 부드럽고 탱탱하고. 근데 염지를 하지 않았는데 아주 부드럽고 뭐 찔리다던가 퍽퍽하고 이런 느낌이 별로 없어요. 이게 장작불의 효과인 것 같습니다. 왜냐하면 장시간 오래 굽기 때문에 기름이 빠지고 안에 수분이 꽉 차가지고 이 육질이 아주 부드러워지는 것 같아요. 네, 가격은 한 마리 17,000원이에요. 뭐 그리 비싼 가격은 아닙니다. 안에 찹쌀밥도 들어있고 해서 적당한 가격인 것 같아요. 네, 손님들이 계속 들어오네요. 잘 먹고 나왔습니다. 역시 뭐 치킨은 누구나 좋아하기 때문에 맛이 없을 수가 있나요? 그냥 먹어도 사실은 소금에 그냥 찍어 먹어도 맛이 있는데 장작불로 오랜 시간 쫙 구워가지고 기름 쫙 빼고 바삭하게 만든 장작구이 통닭. 옛날 우리 어릴 때는 아버지가 저녁에 탁 들어오실 때 냄새가 확 날 때가 있어요. 그 종이 그 포장지에 기름이 쫙 스며들어 있는데 그게 전기구이 통닭입니다. 근데 그런 느낌이 있는 것 같아요. 옛날 좀 추억을 먹는 느낌. 그리고 요즘 뭐 여러 가지 화려한 레시피들의 치킨들이 많지만 그런 그냥 놀멀한 레시피로 은근하게 또 이렇게 조리한 음식도 맛이 있는 것 같아요. 여러분도 한번 와보시면 좋을 것 같습니다. 이거 광고 아닙니다. 제 돈 내고 제가 먹고 이렇게 리뷰를 올리는 거니까 혹시 이쪽에 뭐 또 지나시다가 시간 되시면 한번 와서 드셔보는 것도 괜찮을 것 같아요. 근데 이 집 아마 TV도 많이 나오고 해가지고 뭐 아시는 분들이 많을 거예요. 근데 저도 오랜만에 먹어봤기 때문에 혹시라도 맛이 뭐 변했을까 해서 와봤는데 역시 뭐 그대로 담백하고 고소하고 맛이 좋았습니다. 자, 오늘은 여기까지. 다음에 또 더 맛있는 숨어있는 맛집을 찾아서 소개를 해드리겠습니다. 다음에 또 봐요. 구독 눌러주시고요. 안녕.